हेलो फ्रेंड्स अंदर की नमस्ते वेलकम बैक टू अवर चैनल जॉयस ट्रेंड्स व्लॉग्स नेन मी शोभानंदी रोजे मन जस्ट फॉर यू कलेक्शंस नुंची ड्रेसेस टॉप्स कलेक्शन चूस्तुन्नामु मन की एल एक्सएल डबल एक्सएल थ्री साइज़ेस उंटाई सो ओक्कटी मात्रमु कलंकारी पैटर्न ऑफ एंड ऑफ गा वस्तुंदी स्किन कलर विथ मेरून रेड कॉम्बिनेशन पॉकेट उंटुंदी योक पार्ट नुंची किंद वरकु थ्रेड हैंगिंग्स वस्तायी किंद फिश कट मोडल लो वस्तुंदंडी हैंड्स वच्चेसरिकी अंटे राइट साइड मेरून काबट्टी मेरून कलर हैंड लेफ्ट साइड वच्चेसरिकी मीकु याश कलर काबट्टी याश कलर हैंड्स चाला चाला बागुंटायंडी सूपर गा उंटुंदी पैटर्न अयिते कंप्लीट डैली वेर मनकि कट्स वस्तुंदी सो ई ओक्कटी मात्रं मनकि अन्नी रकाल साइजेस उन्नायंडी अंटे मीडियम नुंचि 5XL वरकु अवेलेबिलिटी लो उन्नायि ई ओक्क पैटर्न मात्रं अंदुके वीडियो स्टार्टिंग लो इदि ओक्कटी चूपिंचेस्तुन्नामु मीडियम टू 5XL इंका मीकु वीटिलो मीडियम वच्चेसरिकी मीकु चाला पीसेस उन्नायि మీకు ఎక్సెల్ వచ్చేసరికి చాలా పీసెస్ 5XL 4XL 3 అలా చాలా పీసెస్ ఉన్నాయండి సో ఎవరికి ఎన్ని కావాలన్నా కూడా మీరు విజిట్ చేసి పర్చేసింగ్ చేసుకోవచ్చు ఆన్లైన్ లో ఆర్డర్ పెట్టుకోవచ్చుండి సింగిల్ కూడా మీకు వచ్చేసరికి కొరియర్ ఆప్షన్ ఉంటుంది సో ఇంటికి విజిట్ చేయాలనుకుంటే మాత్రం మినిమం బిల్ అనేది 3000 అనేది చేయాల్సి ఉంటుంది మనము గుంటూరు జస్ట్ ఫర్ యు కలెక్షన్స్ ఆర్టీసీ రోడ్ మనకి థర్డ్ లైన్ అండి సో నెక్స్ట్ ప్యాటర్న్ లోకి వెళ్ళిపోదాము रेयान फैब्रिक रेड कलर अंडी 3/4 हैंड्स नेक पार्ट दग्गर स्मॉल हैंगिंग्स इच्चेसारु किंद वच्चेसरिकी अम्ब्रेला पैटर्न केवलम 175 रूपीस ओनली अंडी कोरियर चार्जेस मात्रम एक्स्ट्रा उंटाई डबल एक्सएल लो शॉर्ट लेंथ अंडी जीन्स पैटर्न मीदकि चाला बागुंटुंदी प्योर काटन डबल एक्सएल साइज सो मनकि वच्चेसरिकी टर्की क्रेप अंटारु मंची इंपोर्टेड फैब्रिक चाला बागुंदी ब्लैक विद डिजिटल पैटर्न 3/4 हैंड्स कट्स पैटर्न डबल एक्सएल सो प्राइस वच्चेसरिकी 175 रूपीस अंडी एल अयिना एक्सएल अयिना डबल एक्सएल साइजेस अयिना केवलम 175 रूपायलु सिंगल कूडा कोरियर ऑप्शन उंटुंदी एवरैना इल्ल दग्गर रीसेलिंग चेसुकुने वाळ्ळैते तप्पकुंडा विजिट चेयंडी केवलम मीरु 3000 रूपायल बिल अंटे मीकु इंटिकी अवकाशं उंदंडी मीरु एवरिकैना अड्रस अर्थं काकपोते फोन काल चेयंडी मीकु क्लियर गा डिस्क्रिप्शन लो अड्रस अनेदी मेंशन चेस्तामु मीकु एदैना आटो फेसिलिटी अला कोत्तगा वच्चे वाळ्ळकि कावालन्ना कूडा मीरु आटो कूडा मीकु प्रोवाइड चेस्तारंडी आटो अवकाशं उंदी मीकु वच्चेसरिकि मंची बच्चल पंडु कलर कांबिनेशन नेवी ब्लू अंडी रायल ब्लू कलर अंडी कट्स पैटर्न हाई नेक 3/4 हैंड्स पिंक कलर मन की आफ एंड आफ डिजन वे प्यूर् काटन चाला बहुत कट्स पैटर्न डबल एक्सएल सैजु रेयान फैब्रिक ब्लैक कलर कंप्लीट ब्लैक कलर एंब्राइडिंग वर्क हाई नेक डबल एक्सएल 175 रूपीस पिंक विथ रामा ग्रीन कलर लोपल वेसर की लाइनिंग प्रोवाइड उंदी सो डबल एक्सएल सैजु 3/4 हैंड्स सो इधर की इंपोर्टेड फैब्रिक अंडी ग्रे कलर अंड ब्लैक कलर कांबिनेशन चाला चाला बहुत डबल एक्सएल सैजु 3/4 हैंड्स सिंगल कूडा कोरियर ऑप्शन उंटुंदंडी सो वीडियो काल मात्रं सिंगल टॉप कडकंडी एंदुकंटे चाला चाला क्लियर गा मीकु वीडियो लो ओपन पिक अनेदि मेमु चूपिंचडं जरुगुतुंदी इदिगोंडि चाला क्लियर गा ओपन पिक अनेदि चूपिंचडं लास्ट टाइम वीडियो लो कूडा चाला मंदिकी चाला रकरकाल डाउट्स उंटे अन्नी क्लारिफाई चेसि क्लियर गा मेमु चूपिंचामंडी चाला मंची रेस्पॉन्स इच्चारु अर्थं चेसुकुन्नारु थैंक्यू सो मच फ्रेंड्स जस्ट फर् यू नुंचि मीकु लाट आफ् कलेक्शन लाट आफ् डिजाइन्स मन जॉयस ट्रेंड्स चैनल लो अयिते वस्तूनी उंटायि सो मीकु ट्रांस्पोर्ट लो कूडा एटुवंटि इंका इब्बंदि अयिते ఉండదండి క్లియర్ చేసాం ఆ విషయం కూడా మీకు ప్రతి ఒక్క విషయం జెన్యూన్ గా మేమైతే చెప్తున్నామండి ఇక్కడ టీమ్ వర్క్ జరుగుతూ ఉంటుంది ఈ డిజైన్ అయితే సూపర్బ్ గా ఉండండి యాష్ కలర్ కాంబినేషన్ చాలా బాగుంది అండ్ ఇక్కడంతా కూడా మనకి డిజిటల్ ప్యాటర్న్ ఇచ్చేశారండి సైడ్ వచ్చేసరికి కట్స్ రెడ్ కలర్ కాంబినేషన్ అండి సేమ్ మీకు ఇంకొక పీస్ కూడా అవైలబిలిటీ లో ఉంది డబుల్ ఎక్సెల్ సైజు 175 రూపాయస్ ఓన్లీ అండి సో చూస్తున్నారు కదా వీడియోలో ఎవరీ డ్రెస్ మీకు వచ్చేసి ఇది వచ్చేసరికి కాటన్ గ్రీన్ కలర్ కాంబినేషన్ అన్నిటికీ మీకు ఆల్మోస్ట్ హ్యాండ్స్ అయితే వచ్చేసనేయండి సో మీకు వేటికైన హ్యాండ్స్ రాకపోతే మీకు లోపల అనేది ప్రొవైడ్ ఉంటుంది జీన్స్ ఫ్యాబ్రిక్ అండి सो మనకు వచ్చేసరికి జీన్స్ ఫ్యాబ్రిక్ కేవలం 175 రూపాయస్ सो మనకు వచ్చేసరికి ఇది కూడా మనకి కాటన్ అండ్ మీకు కింద గ్లాస్ కాటన్ అండి చాలా బాగుంది డిఫరెంట్ ప్యాటర్న్ అండి 175 రూపాయస్ జూట్ అండి జూట్ ఫ్యాబ్రిక్ రెడ్ కలర్ మస్టర్డ్ ఎల్లో కాంబినేషన్ 175 రూపాయస్ డబుల్ ఎక్స్ఎల్ సైజ్ सो मन की वे सर की बिस्केट कलर ग्रीन कलर कॉम्बिनेशन 175 रूपीस अंडी चाला चाला बहुत केवल 175 रूपीस इधर डबल एक्सएल साइज 175 रूपीस ओनली अंडी सो इन चूस ड्रेस सो ई ड्रेस नेन कूडा पर्चेजिंग इक्कडे चेसुकुन्नानंडी सो ई ड्रेस नेक्स्ट वीडियोलो नेनु मीकु कनबडतानु ई ड्रेस वेसुकोनी जस्ट फर् यू वाळ्ळ कलेक्शन नेक्स्ट दीनि तर्वात वच्चे दानिलो ई ड्रेस वेसुकोनी कनबडतानंडी 175 रूपीस ओन्ली अंडी सो इदि कूडा वैट अंड ब्लाक कलर कांबिनेशन 3/4 हैंड्स कट्स पैटर्न 175 रूपीस इदि क्रशिंग मोडल अंडी इंपोर्टेड फैब्रिक असल इलाने उंटुंदी एन्नी वाषुलु चेसिना सेमी अंबरिला वस्तुंदी 3/4 हैंड्स डबल एक्सएल साइज
సో ఇది కూడా అంతేనండి. మనకి ప్యూర్ కాటన్ అంబ్రిల్లా ప్యాటర్న్ బ్లాక్ కలర్ స్కిన్ కలర్ కాంబినేషన్ డబల్ ఎక్సెల్ సైజు 175 రూపీస్. చాలా బాగుందండి, చాలా డిఫరెంట్ ప్యాటర్న్. మనకి ప్యూర్ లెనిన్ వస్తుంది, హై నెక్ వచ్చేస్తుంది 175 రూపీస్. నెక్స్ట్ ప్యాటర్న్ వచ్చేసరికి మనకి లైట్ గ్రే అండ్ మనకి బ్లాక్ కలర్ కాంబినేషన్, హై నెక్ మిడిల్ ఆఫ్ ది పార్ట్ అంతా కూడా మీకు బటన్స్ కూడా గమనించవచ్చు. ఇక్కడ మీకు అంతా బ్రాండ్ కూడా గమనించవచ్చు అండి. కట్స్ ప్యాటర్న్ 175 రూపీస్. సో ఎల్లో కలర్ అండి, చాలా బాగుంది. ఎల్లో విత్ మనకి వైట్ కలర్ కాంబినేషన్, లోపల లైనింగ్ కూడా ప్రొవైడ్ ఉంది. 3/4 హ్యాండ్స్ బ్లాక్ కలర్ అండ్ పింక్ కలర్, ఆనియన్ పింక్ కలర్ అండి. స్లిమ్ ఫిట్ డబల్ ఎక్సెల్ సైజు, సెమీ అంబ్రిల్లా ప్యాటర్న్ అండి, 175 రూపీస్ ఓన్లీ. సో ఇది వచ్చేసరికి మనకి గ్రే ఆరెంజ్ అండ్ ప్యారెట్ గ్రీన్ కాంబినేషన్ అండి. కట్స్ ప్యాటర్న్ ఇదిగోండి, కట్స్ ప్యాటర్న్ సూపర్ గా ఉంది. డబల్ ఎక్సెల్ సైజు హెవీ జార్జెట్ ఇదిగోండి. ఎంఆర్పి గమనించవచ్చు, 799 రూపీస్ ఓన్లీ. మనకి జార్జెట్ అండ్ విత్ రేయాన్ కాంబినేషన్ అండి, చాలా బాగుంది. 175 రూపీస్ ఓన్లీ అండి. సో ఆ ప్రైజెస్కి ఇచ్చే కలెక్షనే కాదండి, కానీ మనకి జస్ట్ ఫర్ యూ కలెక్షన్స్ వాళ్ళు ఫస్ట్ నుంచి చాలా చాలా ఫేవర్గానే కలెక్షన్ అయితే అందిస్తున్నారు, అందరు గమనించండి. సో బిస్కెట్ కలర్ నావీ బ్లూ కాంబినేషన్ అండి, జార్జెట్. మనకి రైట్ సైడ్ పార్ట్ అంతా కూడా ఎంబ్రాయిడింగ్ వర్క్ అనేది హైలైట్ చేసేసారు. వెరీ వెరీ క్లాసీ ప్యాటర్న్ అండి. గ్రే కలరు వైట్ కలర్ కాంబినేషన్, హై నెక్ వచ్చేసింది అంబ్రిల్లా ప్యాటర్ను. సో ఇది మాత్రం మనకి షార్ట్ లెంత్ అంబరిల్లా అండి. స్కర్ట్స్ మీదకి లేదంటే జీన్స్ మీదకి లెనిన్ ప్యూర్ లెనిన్ ఫ్యాబ్రిక్ అండి. ఆరెంజ్ కలర్ మనకి అంతా కూడా థ్రెడ్ వర్క్ అయితే హెవీగా ఇచ్చేసారు, డబల్ ఎక్సెల్ సైజు. సో ఈ కాంబినేషన్ కనకంబరం కలరు, ఎల్లో కలరు, చాక్లెట్ కలర్ కాంబినేషన్ అండి, చాలా వర్క్ వచ్చేసింది. సో ఇది కూడా అంతే అండి, బ్లాక్ విత్ పింక్ కలర్ కాంబినేషన్, చాలా వర్క్ వచ్చిందండి. కట్స్ ప్యాటర్న్ సో ఇది వచ్చేసరికి మనకి ప్యూర్ లెనిన్ అండి. కిందంతా అంబ్రిల్లా ప్యాటర్న్, నెక్ పార్ట్ మీరు గమనించవచ్చు పార్ట్ వర్క్ లాగా ఇచ్చేసారు, 175 రూపీస్ ఓన్లీ. సో ఇప్పుడు మీరు చూస్తున్న కలెక్షన్ వచ్చేసరికి రిటైల్ ప్రైస్ అండి. ఎవరైనా 5000 అలా సేల్ చేసుకుంటే ఇంకా కొంచెం ప్రైస్ వేరియేషన్ అనేది ఉంటుంది. ఇవన్నీ కూడా ఎక్సెల్, డార్క్ ఆనియన్ పింక్ కి, డార్క్ ఆనియన్ పింక్ కి వైట్ అండ్ బ్లాక్ కలర్ కాంబినేషన్ అంబరిల్లా ప్యాటర్న్, ఇవన్నీ కూడా ఎక్సెల్ సైజెస్ అండి. సో ఇప్పుడు వరకు మనం చూసిన కలెక్షన్ డబల్ ఎక్సెల్. సో పర్పుల్ కలర్ షార్ట్ లెంత్ టాప్ అండి, ఎక్సెల్. జీన్స్ ఫ్యాబ్రిక్ హ్యాండ్స్ వచ్చేసరికి లోపల ఉంటాయి, ఎక్సెల్ సైజ్ అండి. రామా గ్రీన్ కలర్ జార్జెట్, మనకి క్రేప్ అండి, ఇంపోర్టెడ్ క్రంచ్ క్రేప్ అంటారు, చాలా చాలా బాగుంది. కట్స్ ప్యాటర్న్ ఎక్సెల్ సైజు. వైట్ కలర్ టాప్ అండి, ప్లెయిన్, చాలా మంది ఇష్టపడుతూ ఉంటారు. ఎక్సెల్ 175 రూపీస్. ఎవరైనా 5000 అలా పర్చేజింగ్ చేసుకునే వాళ్ళకి ఇంకా కొంచెం ప్రైస్ అనేది వేరియేషన్ ఉంటుందండి. సో మనకి వైట్ అండ్ బ్లాక్ కలర్ డాట్స్ ప్యాటర్న్, సో ఇది కూడా చాలా చాలా బాగుందండి. డైలీ వేర్ టాప్ 175 రూపీస్ ఓన్లీ సింగిల్ అయితే. సో కొంచెం మనకి పొడవు వస్తుంది అండ్ మనకి ఫ్యాబ్రిక్ కూడా చాలా డిఫరెంట్గా ఉందండి. సో లోపల వచ్చేసరికి ఇదిగోండి, లైనింగ్ కూడా ప్రొవైడ్ ఉంది. మనకి యోక్ పార్ట్ దగ్గర ఇలా వచ్చేసింది, చాలా బాగుంది. అసలు 175 కి ఇదైతే మనకి నాట్ పాసిబుల్ అండి. హోల్సేల్ గా ఇంకా ఎవరికైనా 5000 అలా బిల్ చేసే వాళ్ళకి, వచ్చి తీసుకునే వాళ్ళకి ఇంకా కొంచెం ప్రైస్ వేరియేషన్ ఉంటుంది. సో మనమైతే జస్ట్ ఫర్ యూ కలెక్షన్ నుంచి వీడియో చూస్తున్నాము, చాలా బాగుందండి. టమాటా రెడ్ కలర్ కి బ్రౌన్ కలర్ కాంబినేషన్, జార్జెట్ అండి, అది కూడా ఇంపోర్టెడ్ జార్. లోపల కూడా మీకు మంచి లైనింగ్ ఇచ్చేసారండి, చాలా అటాచబుల్ కోట్ మోడల్ అండి, సూపర్ గా ఉంది. ఎంబ్రాయిడింగ్ వర్క్ వచ్చేసింది, చాక్లెట్ కలర్ రేయాన్ ఫ్యాబ్రిక్, రామా గ్రీన్ కలర్, సైడ్ వచ్చేసరికి కట్స్. ఈ టాప్ వచ్చేసరికి మనకి క్రీమ్ కలర్ లో షార్ట్ లెంత్ అండి. మళ్ళీ మళ్ళీ చెప్తున్నాం ఇదిగోండి, షార్ట్ లెంత్. మీకు వీడియోలో ప్యాటర్న్ అర్థమైపోతుంది, షార్ట్ ఉందా లాంగ్ ఉందా అనేది అర్థమైపోతుందండి. సో ఇది వచ్చేసరికి మనకి రామా గ్రీన్ కలర్ మీద మనకి ఫుల్ వర్క్ వచ్చేసిందండి. కట్స్ ప్యాటర్న్ మంచి అంటే యాష్ కలర్ రెడ్ కలర్ కాంబినేషన్, ఎక్సెల్ ప్యూర్ లెనిన్ కాటన్ అండి, చాలా బాగుంది. 175 రూపీస్. సో ఇది కూడా మనకి కలంకారీ డిజైన్ అంటారండి, హైలైటెడ్ గా ఇది కూడా నడిచిందండి మనకి, 175 రూపీస్ ఓన్లీ. ఇది కూడా 175 రూపీస్, ఎక్సెల్ ప్యాటర్న్, ఎక్సెల్ సైజ్ అండి. మనకి వచ్చేసరికి వైట్ అండ్ బ్లూ కలర్ కాంబినేషన్ అంబ్రిల్లా ప్యాటర్న్, 175 రూపీస్. నెక్స్ట్ వచ్చేసరికి ప్యారెట్ గ్రీన్ అండ్ పింక్ కలర్ కాంబినేషన్ కట్స్ ప్యాటర్న్. మనకు వచ్చేసరికి ఇది టాప్ అయితే అండి, షార్ట్ లెంత్ అండి. సో షార్ట్ లెంత్ మీకు ఎంత పొడవు వచ్చినాయి లేదంటే లాంగ్ మరి ప్యూర్ లాంగ్ వచ్చింది, అన్ని కూడా డీటెయిల్ గా చెప్తున్నాము, వీడియోని అయితే స్కిప్ చేయకండి. లెనిన్ ఫ్యాబ్రిక్, మనకు వచ్చేసరికి డిజిటల్ ప్యాటర్న్ డిజైన్ వచ్చేసింది, ఎక్సెల్ సైజ్. ఇవన్నీ కూడా 175 రూపీస్ అండి, కేవలం ఎనదర్ కాంబినేషన్. ఎవరైనా 5000 అలా బిల్ చేసే వాళ్ళు, ఇంటికి వచ్చైనా మీకు వస్తే వీడియో కాల్లో అయినా, కేవలం మీకు ప్రైస్ ఇంకా కొంచెం లెస్ అయితే అవుతుందండి. పర్పుల్ కలర్ అండ్ బ్లాక్ కలర్ కాంబినేషన్, 175 రూపీస్ అండి. జస్ట్ ఫర్ యూ కలెక్షన్ నుంచి వీడియో చూస్తున్నాము, డిజిటల్ ప్యాటర్న్ అండి. మనకి గ్రే విత్ బ్లాక్ కలర్ కాంబినేషన్, 3/4 హ్యాండ్స్. ఆల్మోస్ట్ ఎవ్రీ టాప్ కి మీకైతే హ్యాండ్స్ వచ్చేసినాయండి,
3/4 హ్యాండ్స్ వచ్చేసినాయి. మళ్ళీ మిషన్ దగ్గరికి తీసుకెళ్లి మీరు హ్యాండ్స్ వేయించుకోవాలి అలాంటిది కూడా ఏం లేదండి. మనకి డిజిటల్ ప్యాటర్న్, స్కిన్ కలర్ కాంబినేషన్, ఇంపోర్టెడ్ ఫ్యాబ్రిక్ అండి. ఇదిగోండి చాలా బాగుంది. కింద మీకు ఒకసారికి వెల్వెట్ డిజిటల్ ప్యాటర్న్ అండి. ఇది కూడా అంతే, మనకి యాష్ కలర్ విత్ డిజిటల్ ప్యాటర్న్ చాలా బాగుందండి. డార్క్ చాక్లెట్ కలర్ జార్జెట్ ఇన్నర్ మీరు చూడొచ్చు పైన ఇలా. ఇదంతా ఎంబ్రాయిడింగ్ వర్క్ అండి. ఇంత బంచ్ మీకు అసలు వేయాలంటేనే ఎంతో ఉంటుంది, కానీ మనకి కేవలం 175 రూపీస్ కి టాప్ అవైలబిలిటీలో ఉంది. బ్లాక్ కలర్ కాంబినేషన్ 175 రూపీస్ ఓన్లీ అండి. సూపర్బ్ గా గ్రీన్ విత్ పింక్ కాంబినేషన్ అండి. కట్స్ ప్యాటర్న్ 3/4 హ్యాండ్స్ 175 రూపీస్ ఓన్లీ. ఎక్సెల్ సైజు సూపర్ ఉందండి. షార్ట్ లెంత్ అండి, పట్టు ఫ్యాబ్రిక్ లో షార్ట్ లెంత్, ఓన్లీ షార్ట్ లెంత్. ఆరెంజ్ కలర్ కాంబినేషన్ చాలా బాగుంది. నెక్స్ట్ ప్యాటర్న్ మెరూన్ విత్ మనకు వచ్చేసరికి సూపర్ కాంబినేషన్ అండి, చాలా బాగుంది. అంటే ఫ్లోరల్ డిజైన్ వచ్చేసింది. సో ఎక్సెల్ సైజ్ అండి. ఇది కూడా మనకి డిజిటల్ ప్యాటర్న్, రేయాన్ ఫ్యాబ్రిక్, లెమన్ ఎల్లో కాంబినేషన్. సో డ్రెస్సెస్ అయితే సూపర్ గా ఉన్నాయండి. 3/4 హ్యాండ్స్ హై నెక్ వచ్చేసింది, 175 రూపీస్ ఓన్లీ అండి ఎక్సెల్ ప్యాటర్న్. సో ఇది కూడా మీకు షార్ట్ లెంత్ టాప్ వచ్చింది, మనకి జీన్స్ మీదకి చాలా బాగుంటుంది, 175 రూపీస్ ఓన్లీ. సో నెక్స్ట్ కలంకారీ డిజైన్ అండి, మనకి లెఫ్ట్ సైడ్ అంతా కూడా మిర్రర్ వర్క్ వచ్చింది, అంబ్రిల్లా ప్యాటర్ను 175 రూపీస్. గ్రీన్ కలర్ బ్లూ కలర్ కాంబినేషను 175 రూపీస్. నెక్స్ట్ కూడా మనకి అంబ్రిల్లా ప్యాటర్ను స్కిన్ కలరు పర్పుల్ కలర్ కాంబినేషన్ అండి, 175 రూపీస్. బ్లాక్ కలర్ కాంబినేషను 175 రూపీస్ ఎక్సెల్ సైజు. చాక్లెట్ కలర్ పింక్ కలర్ కాంబినేషను షార్ట్ లెంత్ అంబ్రిల్లా ప్యాటర్న్ సూపర్ ఉందండి. నెక్స్ట్ వచ్చేసరికి బేబీ పింక్ కాంబినేషను రేయాన్ ఫ్యాబ్రిక్ రేయాన్ కాటన్ వస్తుందండి. సో నెక్స్ట్ డ్రెస్ కూడా మనకి షార్ట్ లెంత్ టాప్ అండి, అన్నీ కూడా బ్రాండెడ్ ఎక్సెల్ అండి. సో ఇది వచ్చేసరికి మనకి డార్క్ బచ్చలపండు కాంబినేషను కట్స్ ప్యాటర్ను 3/4 హ్యాండ్స్ స్లిమ్ ఫిట్ అండి. సో కొన్ని వచ్చేసరికి మీకు స్లిమ్ ఫిట్స్ వచ్చినాయి, కొన్ని ఏమో నార్మల్ లూజ్ లాగా వచ్చేసినాయి అండి. గంధం కలర్ అండ్ బ్లాక్ కలర్ కాంబినేషన్ అండి, సూపర్ గా ఉంది. అంబ్రిల్లా ప్యాటర్న్ అండి, మనకు వచ్చేసరికి హ్యాండ్స్ లోపల ఉంటాయి, ఎక్సెల్ ప్యాటర్న్ 175 రూపీస్. బ్లాక్ కలర్ కాంబినేషన్ మనకు వచ్చేసరికి హెవీ రేయాన్ వస్తుంది, బ్లాక్ విత్ రెడ్ కలర్ అండి. 3/4 హ్యాండ్స్ షార్ట్ లెంత్ అంబ్రిల్లా ప్యాటర్న్ అండి. మనకు వచ్చేసరికి స్కిన్ కలర్ అండ్ లెమన్ ఎల్లో కాంబినేషన్ హ్యాండ్స్ కూడా గమనించవచ్చు, ఎక్సెల్ ప్యాటర్న్ 175 రూపీస్. సో ఈ డిజైన్ వచ్చేసరికి మనకి మస్టర్డ్ ఎల్లో అండ్ బ్రౌన్ కలర్ కాంబినేషన్ అండి, చాలా బాగుంది. 3/4 హ్యాండ్స్. నెక్స్ట్ డిజైన్ డిజిటల్ డిజైన్ అండి, మనకు వచ్చేసరికి దీనిలో పింక్ ఆరెంజ్ ఎల్లో నావీ బ్లూ కలర్స్ వచ్చేసినాయి, హ్యాండ్స్ వచ్చేసరికి ఆరెంజ్ కలర్ అండి. సో నెక్స్ట్ చూద్దాము, మనకి ఈ కలర్ వచ్చేసరికి లైట్ తేనె కలర్ అండి, చాలా బాగుంది. హ్యాండ్స్ వచ్చేసరికి బచ్చలపండు మీద మనకి ఫ్లవర్ డిజైన్స్ వచ్చేసినాయి, 175 రూపీస్ ఓన్లీ. ఈ డ్రెస్ వచ్చేసరికి రేయాన్ ఫ్యాబ్రిక్ పింక్ కలర్ 3/4 మనకి హ్యాండ్స్ ఫుల్ హ్యాండ్స్. మనకి నెక్ పార్ట్ అంతా వర్క్ వచ్చేసిందండి, ఎంబ్రాయిడింగ్ వర్క్. సో ఈ డ్రెస్ వచ్చేసరికి మీకు అంటే జూట్ నెట్ అండి, చాలా బాగుంది. నావీ బ్లూ కలర్ కాంబినేషను. సో ఇది కూడా అంతే అండి, మీకు అటాచబుల్ కోటు రెడ్ కలరు, అంతా కూడా బిస్కెట్ కలర్ కాంబినేషన్ వచ్చేసింది. ఫ్యాబ్రిక్ వచ్చేసరికి ప్యూర్ కాటన్, ఇది కూడా అంతేనండి. మనకి ఎల్లో విత్ రాయల్ బ్లూ కలర్ కాంబినేషన్ చాలా బాగుంది. కట్స్ ప్యాటర్న్ ఎక్సెల్ సైజు 3/4 హ్యాండ్స్. బ్లాక్ కలర్ అండి, బ్లాక్ విత్ మనకు వచ్చేసరికి గ్రీన్ కలరు మనకి నెక్ దగ్గర హ్యాండ్స్ బార్డర్ దగ్గర వచ్చేసింది. కట్స్ ప్యాటర్న్ 175 రూపీస్. మనకి ఈ కలర్ వచ్చేసరికి లెమన్ ఎల్లో అండ్ రెడ్ కలర్ కాంబినేషన్ అండి. కట్స్ ప్యాటర్న్ రేయాను 3/4 హ్యాండ్స్ 175 రూపీస్ ఓన్లీ. డార్క్ పింక్ కలర్ అండ్ లెమన్ ఎల్లో కలర్ అండి, ఫుల్ ఎంబ్రాయిడింగ్ వర్క్. లెఫ్ట్ సైడ్ నుంచి మనకి ఇలా కార్నర్ లాగా ఎంబ్రాయిడింగ్ వర్క్ ఇచ్చేసారు. నెక్ పార్ట్ అంతా రౌండ్ నెక్ సెమీ అంబ్రిల్లా ప్యాటర్న్, మనకి అంటే స్లిమ్ ఫిట్ వస్తుంది, ఎక్సెల్ సైజు. జార్జెట్ అండి, బ్లాక్ కలర్ కాంబినేషన్ సూపర్ గా ఉంది. టాప్ అయితే బ్లాక్ అండ్ పింక్ కలర్ కాంబినేషన్ అండి, 3/4 హ్యాండ్స్ డిజిటల్ ప్యాటర్న్. మనకి కట్స్ సైడ్ వచ్చరికి కట్స్. సో నెక్స్ట్ డిజైన్ చూద్దాము, బ్లూ అంటే డెనిమ్ బ్లూ అండ్ వైట్ కలర్ కాంబినేషన్, యోక్ పార్ట్ అంతా బటన్ సిస్టమ్ వచ్చేసింది, అంబ్రిల్లా ప్యాటర్న్ ఎక్సెల్. ఇది వచ్చేసరికి డార్క్ బ్రిక్ కలర్ కాంబినేషన్ అండి, కట్స్ వచ్చేసింది. మనకి బ్లాక్ కలర్ తో హ్యాండ్స్ ఇచ్చేసారు, కిందంతా వాషింగ్ బ్లూ కలర్, సూపర్ గా ఉంది. సో ఇవన్నీ కూడా ఇంపోర్టెడ్ ఫ్యాబ్రిక్స్, మనకి క్లియరెన్స్ సేల్ పర్పస్ గా మనకు అందిస్తున్న ప్రైస్ వచ్చేసరికి ఎక్సెల్లో 175 రూపీస్, ఎల్ఐనా 175 రూపీస్, మీకు డబల్ ఎక్స్ఎల్ అయినా 175 రూపీస్ ఓన్లీ అండి. ఇది కూడా అంతే, మీకు డెనిమ్ జీన్స్ ఫ్యాబ్రిక్ చాలా బాగుంది, మిర్రర్ వర్క్ అనేది వచ్చేసింది, కేవలం అంబ్రిల్లా ప్యాటర్న్ 175 రూపీస్. ఇది వచ్చేసరికి స్కిన్ కలర్ కాంబినేషన్ ప్యూర్ కాటన్ వస్తుంది, ఇదిగోండి ఇలా వస్తుంది. నెక్స్ట్ వచ్చేసరికి మస్లీనా ఫ్యాబ్రిక్ అండి, ఇంపోర్టెడ్ ఫ్యాబ్రిక్, స్లిమ్ ఫిట్ వస్తుంది, ఎక్సెల్ సైజు, చాలా చాలా బాగుందండి.
ఎల్ సైజ్ అండి. హై నెక్ వచ్చేసింది మనకి ఫోర్ కలర్ కాంబినేషన్. హ్యాండ్స్ వచ్చేసరికి 3/4 హ్యాండ్స్. కట్స్ ప్యాటర్న్ మంచి ఇంపోర్టెడ్ ఫ్యాబ్రిక్ అండి. ఇట్లా మిడిల్ పార్ట్ లో కట్ వచ్చేస్తుంది. కేవలం 175 రూపీస్ అండి. ఇది కూడా సూపర్ ఫ్యాబ్రిక్ అండి. స్లిమ్ ఫిట్ వచ్చేస్తుంది. జీన్స్ మీదకి చాలా బాగుంటుంది. డైలీ వేర్ కలెక్షన్ 175 రూపీస్. మనకి ఈ ఫ్యాబ్రిక్ అయితే చాలా బాగుందండి. రేయాన్ లోనే మనకు వచ్చేసరికి మంచి క్వాలిటీ రేయాన్ అండి. లోపల కూడా చూడండి ఎంత డిఫరెంట్ గా ఉందో. సో ఇవన్నీ కూడా మీకు ఇంపోర్టెడ్ ఫ్యాబ్రిక్స్ అండి. ఇవన్నీ ఇలాంటి బ్రాండెడ్ లో మీకు 175 అసలు రావండి. ఎల్ ప్యాటర్న్ ఇది వచ్చేసరికి మీకు ప్యూర్ కాటన్ అండి. పింక్ విత్ బ్లాక్ కలర్ కాంబినేషన్. కట్స్ ప్యాటర్న్ 175 రూపీస్ ఎల్ సైజు. ఇది వచ్చేసరికి జార్జెట్ అండి. బ్లాక్ విత్ మనకి వచ్చేసరికి గ్రీన్ కలర్ కాంబినేషన్. చాలా చాలా బాగుందండి. లెఫ్ట్ సైడ్ మనకు వచ్చేసరికి అంతా కూడా గ్రే కలర్ తో మనకి ఫ్లవర్ డిజైన్ వచ్చేసింది. 3/4 హ్యాండ్స్ 175 రూపీస్. నెక్స్ట్ కాంబినేషన్ కూడా చాలా బాగుందండి. బ్లాక్ విత్ మనకి బచ్చలపండు కాంబినేషన్. కట్స్ ప్యాటర్న్. సో ఈ డిజైన్ వచ్చేసరికి మనకి బ్లాక్ విత్ పింక్ కలర్ కాంబినేషన్ అండి. చాలా చాలా బాగుంది. 175 రూపీస్ జార్జెట్. ఇది వచ్చేసరికి ఇంపోర్టెడ్ ఫ్యాబ్రిక్ లో మనకి లైట్ బేబీ పింక్ కలర్ కాంబినేషన్. అంబ్రెల్లా ప్యాటర్న్ కేవలం 175 రూపీస్. ఎల్ సైజ్ అండి. మీకు సైజెస్ మాత్రం మేమైతే క్లియర్ గా చెప్పడం జరుగుతుంది. సో ఇది వచ్చేసరికి పౌచో మోడల్ అండి. స్కిన్ కలర్ కి పౌచో మోడల్. ఫ్రంట్ అండ్ బ్యాక్ నెక్ కూడా మీకు పౌచో ఇచ్చేసారు. 175 రూపీస్. ఇది వచ్చేసరికి మనకి డార్క్ ప్యారెట్ అంటే రామా గ్రీన్ కలర్ కాంబినేషన్. అంబ్రెల్లా ప్యాటర్న్ అండి. 175 రూపీస్. మరో డిజిటల్ ప్యాటర్న్ అండి. ఆఫ్ వైట్ విత్ మనకి గ్రే కలర్ కాంబినేషన్. కట్స్ ప్యాటర్న్ హెవీ జార్జెట్. సో ఇది వచ్చేసరికి మనకి సైడ్ ఇలా కట్ లాగా వచ్చేసింది. చాలా బాగుంది. డిఫరెంట్ ప్యాటర్న్ గ్రే విత్ యాష్ కలర్ కాంబినేషన్. 3/4 హ్యాండ్స్ ఎల్ సైజు. షార్ట్ లెంత్ అండి. మనకి బ్లాక్ కలర్ విత్ గ్రీన్ కలర్ కాంబినేషన్ షార్ట్ లెంత్. సో ఇది కూడా అంతే అండి. ఎల్లో కలర్ స్లిమ్ ఫిట్ వచ్చేస్తుంది. ప్యూర్ కాటన్ షార్ట్ లెంత్. సో ఇది వచ్చేసరికి బ్లాక్ విత్ మనకి అంటే చెక్స్ ప్యాటర్న్ వైట్ కాంబినేషన్ లో 175 రూపీస్ మనకి ఎల్ సైజు. గ్రే కలర్ అండ్ రెడ్ కలర్ కాంబినేషన్ ఎల్ సైజు 175 రూపీస్. ఇది కూడా మనకి షార్ట్ లెంత్ యాపిల్ కట్ మోడల్లో వచ్చేసింది. ఇవన్నీ కూడా స్లిమ్ ఫిట్. సో కొంచెం టీనేజర్స్ కి మీకు వచ్చేసరికి 13-14 ఏజ్ వాళ్ళకి చాలా చాలా కంఫర్ట్ గా బాగుంటాయండి. అంబ్రెల్లా ప్యాటర్న్ ఇవచ్చరికి 16 or 17 ఏజ్ వాళ్ళకి కూడా పర్ఫెక్ట్ గా సరిపోతాయి. ఎల్ సైజు 175. ఇది ఇంపోర్టెడ్ ఫ్యాబ్రిక్ అండి. పర్పుల్ కలర్ కాంబినేషన్. షార్ట్ లెంత్ వస్తుంది. స్లిమ్ ఫిట్ వస్తుందండి. స్లిమ్ ఫిట్ వచ్చినా మీకు షార్ట్ లెంత్ వచ్చినా మీకు పొడవు ఎంత వస్తుంది, మీకు హ్యాండ్స్ ఉన్నాయా లేవా, ఫ్యాబ్రిక్ ఏంటి, ఆల్మోస్ట్ మీకు ఎవ్రీ డీటెయిల్ కూడా మీకు వీడియోలో చాలా చాలా క్లియర్ గా ఓపెన్ చేసి చూపించడము చెప్పడము జరుగుతుందండి. మీరు వీడియోని కొంచెం స్లో కొంచెం జాగ్రత్తగా వింటే ఎవ్రీ ఈచ్ అండ్ ఎవ్రీ పాయింట్ మీ దాకా అందుతుంది. వీడియోని స్కిప్ చేసేస్తే మీరు పాయింట్స్ అనేది మిస్ అయిపోతే హ్యాండ్స్ ఉంటాయా సైజ్ ఏంటి అని కూడా అడుగుతున్నారు. సైజ్ కింద మీకు స్క్రోల్ అవుతుంది. వీడియోని కొంచెం ప్లీజ్ ఫ్రెండ్స్ స్లోగా చూడండి. మనకి ఇదంతా కూడా డిఫరెంట్ ప్యాటర్న్ రేయాన్ అండి. చాలా బాగుంది. సో ఇదైతే మనకి బోర్డ్స్ డిజైన్ వచ్చేసిందండి. ఫ్యాబ్రిక్ వచ్చేసరికి ప్యూర్ కాటన్. హై నెక్ వచ్చేసింది. కింద బోర్డర్ అయితే ఎలా ఉందో మనకి యోక్ పార్ట్ దగ్గర కూడా అలానే ఉంది. 3/4 హ్యాండ్స్. 175 రూపీస్ ఎల్ సైజు. సో మనకి మెహందీ గ్రీన్ అండి. మనము గోరింటాకు పెట్టుకున్నప్పుడు ఎలాంటి కలర్ ఉంటుందో సేమ్ అలాంటి కలర్. ప్యూర్ కాటన్ లోపల లైనింగ్ అండి. 3/4 హ్యాండ్స్. చాలా చాలా కంఫర్ట్ గా ఉంటాయండి. చాలా బాగుంది. హై క్వాలిటీ లెనిన్ అండి. అసలు ఎంత మందంగా ఉందో చెప్పలేము. చాలా మందంగా ఉంది. కింద పోచంపల్లి బోర్డర్ బ్లూ కలర్ కాంబినేషన్ అండి. ఇది కూడా అంతే. హై నెక్ యాష్ కలరు. సో మనకు వచ్చేసరికి అంతా కూడా ఎంబ్రాయిడింగ్ వర్క్. కట్స్ ప్యాటర్న్ అండి. 175 రూపీస్. ఇది వచ్చరికి పౌచో మోడల్ అండి. ఇదే పౌచ్ మనకి బ్యాక్ సైడ్ కూడా వచ్చిందండి. బ్యాక్ సైడ్ కూడా వచ్చింది. అంబ్రెల్లా ప్యాటర్న్. 175 రూపీస్. సో ఇదైతే మనకు వచ్చేసరికి ఇంపోర్టెడ్ ఫ్యాబ్రిక్. పింక్ కలర్ ఇలా లేయర్ మోడల్ స్ప్లిట్ మోడల్ వస్తుంది. 3/4 హ్యాండ్స్. 175 రూపీస్. షార్ట్ లెంత్ అంబరిల్లా. వైట్ అండ్ రెడ్ కలర్ కాంబినేషన్. ఎల్ సైజు మనకి 175 రూపీస్. నెక్స్ట్ వచ్చేసరికి చాలా బాగుందండి రేయాను. షార్ట్ లెంత్ జీన్స్ ప్యాటర్న్ మీదకి బాగుంటుంది. 12-13 ఇయర్స్ పిల్లలు మాత్రమే ఆర్డర్ పెట్టుకోండి. వాళ్ళకే పర్ఫెక్ట్ గా సరిపోతుంది. ఇది వచ్చేసరికి హెవీ జార్జెట్ అండి. సో మీరు చూస్తున్నారు కదా ఎల్ అని ఇచ్చినా మనకి మంచి బ్రాండెడ్. సో బాగా 20 ఇయర్స్ వాళ్ళకి కూడా సరిపోతుందండి. అసలు ఎల్ అంటే కూడా మనకి చాలా హెవీ మెజర్మెంట్. సో కొన్ని మనకి మెజర్మెంట్ ని బట్టి కూడా మీరు చూసుకోవచ్చు. వీడియోలో ఎవ్రీ పిక్ మీకు ఓపెన్ పిక్ అనేది చాలా చాలా క్లియర్ గా ఉంటుంది. కాబట్టి మీకు సైజ్ అర్థమైపోతుంది. మీకు అలానే ఎంత పొడవు వచ్చింది అనేది కూడా క్లియర్ గా తెలుస్తుంది. యోక్ పార్ట్ అంతా బ్లాక్ కాంబినేషన్. కిందంతా బ్లూ కాంబినేషన్ అండి. చాలా బాగుంది. 175 రూపీస్ ఎల్ సైజ్ అండి. లాంగ్ లెంత్ కుర్తీ. నెక్స్ట్ డ్రెస్ వచ్చేసరికి ఇంపోర్టెడ్ ఫ్యాబ్రిక్ లో లాంగ్ లెంత్ కుర్తీ అండి. స్లిమ్ ఫిట్ వస్తుంది. ఎల్ సైజు. యోక్ పార్ట్ అంతా జెరీ థ్రెడ్ వర్క్ వస్తుంది. లోపల లైనింగ్ ఉంటుంది. రేయాన్ లో షార్ట్ లెంత్ టాప్ అండి.
మనకి డార్క్ నావీ బ్లూ కలరు ప్లెయిన్ టాపు. ఇది వచ్చేసరికి మనకి టూ కలర్ కాంబినేషన్ గ్రే విత్ మనకి ప్యారెట్ గ్రీన్ ప్యూర్ లెనిన్ ఫ్యాబ్రిక్ అండి. కట్స్ ప్యాటర్న్ చాలా బాగుంది. అండ్ ఈ టాప్ వచ్చేసరికి మనకి ప్యూర్ కాటన్ ఎంబ్రాయిడింగ్ వర్క్. ఇది కంప్లీట్ గా మనకి బ్రాండెడ్ కుర్తీ అండి. మనకి ట్యాగ్ చూపిస్తా మీకు. 930 రూపీస్ అండి. ఫ్యాబ్రిక్ అయితే సూపర్ సూపర్ గా ఉందండి. కంప్లీట్ మనకి జెరీ వర్క్ వచ్చేసింది. టూ కలర్ కాంబినేషన్ అండి. షార్ట్ లెంత్ ఎల్ సైజు. సో ఇది వచ్చేసరికి మనకి లైట్ పర్పుల్ కలర్. మనకి వచ్చేసరికి యోక్ పార్ట్ అంతా పింక్ కలర్ కాంబినేషన్ వచ్చేసింది. ఇది వచ్చేసరికి మనకి అంటే మనకి లాంగ్ లెంత్ కుర్తీ వస్తుందండి. మెరూన్ కలర్ కాంబినేషన్ అంబరిల్లా ప్యాటర్న్ అండి. ఎల్ సైజు. ఇది వచ్చేసరికి మనకి పట్టు ఫ్యాబ్రిక్ అండి. గ్రీన్ కలర్ అండ్ మనకి థ్రెడ్ వర్క్ వచ్చేసింది. ఇది మాత్రం థ్రెడ్ వర్క్ కాదండి. యోక్ పార్ట్ దగ్గర బంచ్ మాత్రమే మీకు థ్రెడ్ వర్క్. సో ఇది వచ్చేసరికి వైట్ విత్ మనకి డిఫరెంట్ డిజైన్ అండి. చాలా బాగుంది. పిస్తా గ్రీన్ షేడ్ అంటారు కదా, పిస్తా గ్రీన్ నావీ బ్లూ పింక్ ఎల్లో కాంబినేషన్. ఇది వచ్చేసరికి మీకు ప్యూర్ కాటన్ చాలా చాలా బాగుందండి. ఎల్ సైజు 175 రూపీస్. ఇది కూడా అంతే అండి. మనకి షార్ట్ లెంత్ మనకి అంబ్రిల్లా అంటే మనకి కట్స్ ప్యాటర్న్ 3/4 హ్యాండ్స్ మనకి బ్రాండెడ్ లో. ఇవన్నీ కూడా మనకి 175 రూపీస్ క్లియరెన్స్ సేల్ లో మనం చూస్తున్నామండి. వీడియోని అయితే గుంటూరులో వాళ్ళు తప్పకుండా విజిట్ చేయండి. మీకు అడ్రస్ లొకేషన్ పెడతారు. మినిమమ్ 3000 నుంచి మీరు బిల్ పర్చేజింగ్ చేసుకోవచ్చు. టాప్సే తీసుకోవాలని లేదండి. మనకి శారీస్ కలెక్షన్ అవైలబిలిటీలో ఉంటుంది. అన్ని అవైలబిలిటీలో ఉంటాయండి. మస్టర్డ్ ఎల్లో అండ్ రెడ్ కలర్ కాంబినేషన్ అండి. మనకి వచ్చేసరికి ప్యూర్ కాటన్ మనకి లాంగ్ లెంత్ టాప్ మనకి కట్స్ ప్యాటర్న్. ఇవన్నీ కూడా ఎల్ సైజు లో మీరైతే చూస్తున్నారండి. బ్లాక్ కలర్ అండ్ గోల్డ్ కలర్ కాంబినేషన్ అండి ఎల్ సైజు. సో ఇది ఒక మనకి డిఫరెంట్ టాప్ అండి. ఎల్ సైజు లో మనకి ఇంపోర్టెడ్ ఫ్యాబ్రిక్ లో వచ్చేసింది లాంగ్ లెంత్ కుర్తీ. బ్లాక్ అండ్ వైట్ కలర్ కాంబినేషన్ అండి. సో ఇది కూడా మనకు వచ్చరికి ఎల్ సైజు. నెక్ పార్ట్ అంతా మనకి ఎంబ్రాయిడింగ్ వర్క్ వచ్చింది. యాష్ కలర్ అండ్ మనకి బ్లాక్ కలర్ కాంబినేషన్. హై నెక్ వచ్చేసింది. చాలా చాలా బాగుందండి. మనకి కట్స్ ప్యాటర్న్ అండి. ఇది లోపల లైనింగ్ కూడా ప్రొవైడ్ ఉంది. జార్జెట్ ఫ్యాబ్రిక్. ఇది వచ్చేసరికి మనకి ఎల్లో అండ్ బ్లూ. ఎల్లో అండి, ఓన్లీ ఎల్లో. ఇది కింద టాప్ ఓన్లీ ఎల్లో. కట్స్ ప్యాటర్న్ డైలీ వేరు కాటన్. సో ఇది వచ్చేసరికి మంచి బ్లూ కలర్. కింద అంతా కూడా మీకు ఇలా చికెన్ వర్క్ అంతా కట్ వర్క్. ఇది చికెన్ వర్క్ అని కూడా అంటారు. అలానే హ్యాండ్స్ మీద కూడా మీకు అలాంటి వర్కే వచ్చేస్తుంది. ఇది వచ్చేసరికి ఇంపోర్టెడ్ ఫ్యాబ్రిక్ అండి. ఎందుకంటే ఇది రేయాన్ లోనే హై క్వాలిటీ అండి. చాలా చాలా బాగుంది. సో ఈ టాప్ కూడా మనకి షార్ట్ లెంత్ అండి. జీన్స్ ప్యాటర్న్స్ మీదకి అలా బాగుంటుంది. సో ఇది వచ్చేసరికి మంచి నావీ బ్లూ కలరు రేయాన్ ఫ్యాబ్రిక్. ఓన్లీ మీకు ఇవన్నీ కూడా 175 రూపీస్ అండి. క్లియరెన్స్ సేల్ పర్పస్ అయితే మీరు చూస్తున్నారండి. సో ఇది వచ్చేసరికి బ్లాక్ కలరు గ్రే కలర్ కాంబినేషన్ అండి. మనకి అసలు ఎల్ అంటే ఎల్ సైజ్ లాగా లేవండి, అంత పెద్దవిగా వచ్చేసినాయి. ఇది వచ్చేసి మనకి అంబ్రిల్లా ప్యాటర్న్ అండి. ప్యూర్ అంటే ప్యూర్ కాటన్ కుర్తీ. ఇది వచ్చేసి ఫుల్లీ ఘేరా చూసుకోవచ్చు మనం. ఎల్ సైజ్ ఎల్ అంటే 40 అంటాము, కానీ ఇది 42 ఉండిద్దండి. అన్ని బ్రాండెడ్ కుర్తీస్ కాబట్టి మీకు సైజ్ అనేది మీకు క్లియర్ గా చూసుకోవచ్చు. ఇది వచ్చేసి ప్యూర్ కాటన్ కుర్తీ. అండ్ ఇక్కడ మనకి ముత్యం వర్క్ వచ్చింది. ఇది కూడా ప్యూర్ కాటన్. ఎనీ కుర్తీ 175 ఓన్లీ అండి. ఇది వచ్చేసి జార్జెట్ ఫ్యాబ్రిక్ అండి. జార్జెట్ అండ్ మనం కింద కూడా ప్యాచ్ వర్క్ చూసుకోవచ్చు. అదంతా ఎంబ్రాయిడరీ వర్క్. హ్యాండ్స్ వచ్చేసి 3/4. ఆల్మోస్ట్ అన్ని హ్యాండ్స్ 3/4 ఉన్నాయండి. ఎందుకంటే ఇవన్నీ బ్రాండెడ్ కుర్తీస్ కాబట్టి మనకి ఫుల్ హ్యాండ్స్ వస్తాయి. ఇది వచ్చేసి ఇంపోర్టెడ్ ఫ్యాబ్రిక్ అండి. ఇంపోర్టెడ్ ఫ్యాబ్రిక్ లో వైట్ అండ్ క్రీమ్ కలర్ కాంబినేషన్. హ్యాండ్స్ వచ్చేసి ఫుల్ హ్యాండ్స్ అండి. ఇది వచ్చేసి మనకి ప్యూర్ అంటే ప్యూర్ కాటన్ అండి. అనార్కలీ ప్యాటర్న్ అంటారు కదా అది. మీరు నెక్ పార్ట్ లో కూడా చూసుకోవచ్చు. చాలా బాగుంది వర్క్. ఇది వచ్చేసి మనకి అంబ్రెల్లా ప్యాటర్న్. 175 ఎల్ సైజ్. ఇంపోర్టెడ్ కుర్తీ అండి. ఇది వచ్చేసి వెస్ట్రన్ వేర్. జపాన్ క్రేప్ అండి ఇది. ఎల్ సైజ్ మనకి ఇది వచ్చేసి ప్యూర్ అంటే ప్యూర్ కాటన్ కుర్తీ అండి. విత్ ఫుల్ హ్యాండ్స్ వైట్ బ్లాక్ అండ్ గ్రీన్ కలర్ కాంబినేషన్ లో. మనకి ఇది వచ్చేసి హెవీ రేయాన్ అండి. హ్యాండ్స్ వచ్చేసేటప్పటికి ఫుల్ హ్యాండ్స్ అండి. డిజిటల్ ప్రింట్ ఇది. మనకి ఏ కుర్తీ అయినా కానీ మనకి 40 కాదండి, 42 కూడా ఉండిద్ది చెస్ట్. అన్ని బ్రాండెడ్ కుర్తీస్ కాబట్టి మీకు సైజ్ ప్రాబ్లం అన్నది ఉండదు. అంబ్రిల్లా ప్యాటర్న్ లో హెవీ క్రేప్ లో ఉంది ఇది. మనకి ఇది వచ్చేసేటప్పటికి ప్యూర్ లెనిన్ కుర్తీ అండి. అండ్ మనం ఇక్కడ చూసుకోవచ్చు థ్రెడ్ వర్క్. ఎనీ కుర్తీ 175 అండి. ఇది వచ్చేసి మనకి పట్టు అండి. పట్టు ఫ్యాబ్రిక్ లో మనకి కుర్తీ అండి. చాలా అంటే చాలా బాగుంది. 175 రూపీస్ ఓన్లీ. ఇది వచ్చేసి రేయాన్ కుర్తీ విత్ అంబ్రిల్లా ప్యాటర్న్ అండి. ఇది వచ్చేసి సూపర్ ఉందండి కుర్తీ అయితే. మనకి హెవీ రేయాన్ లో నెక్ పార్ట్ లో చూసుకోవచ్చు అండి. మనకి ఎంబ్రాయిడరీ వర్క్ అది. కట్ ప్యాటర్న్ అన్ని బ్రాండెడ్ కుర్తీస్ అండి. మీకు అన్నిటికి ఇలాగ లేబుల్స్ అనేవి ఉంటాయి. అండ్ మీకు ప్రైస్ కూడా ఉంటుంది వాటి మీద. ఇది వచ్చేసి మనకి రేయాన్ కుర్తీ అండి విత్ డిజిటల్ ప్రింట్ ఫుల్ హ్యాండ్స్. ఎనీ కుర్తీ 175 అండి. ఎనీ సైజ్ XXL, XXL ఏదైనా కానీ
ఓన్లీ మా జాయిస్ అండ్ జస్ట్ ఫర్ యూ కలెక్షన్ సబ్స్క్రైబర్ కోసం అండి. క్లియరెన్స్ సేల్ ఇది. ఇది వచ్చేసి మనకి ప్యూర్ లెనిన్ అండి. కింద మీరు చూసుకోవచ్చు అదంతా ఎంబ్రాయిడరీ వర్క్ అండ్ హ్యాండ్స్ వచ్చేటప్పటికి మనకి చాలా బాగున్నాయి. అసలు చాలా డిఫరెంట్ ఉందండి కుర్తీ అయితే. ఇది వచ్చేసేటప్పటికి మనకి కాటన్ కుర్తీ అండి. దీనికి లోపల మనకి లైనింగ్ కూడా అవైలబుల్ ఉంది. చాలా అంటే చాలా బాగుంది. ఇది వచ్చేసి మనకి రేయాన్ కుర్తీ విత్ జార్జెట్ హ్యాండ్స్ అండి. ఎనీ కుర్తీ 175 ఓన్లీ అండి. ఇది వచ్చేసేటప్పటికి మనకి బ్లాక్ అండ్ వైట్ కలర్ కాంబినేషన్ లో సూపర్ ఉందండి. దీని మీద మనకి వర్క్ అన్నది కూడా ఉంది. ఇది వచ్చేసేటప్పటికి మనకి జూట్ కుర్తీ అండి. జూట్ విత్ కాటన్ మిక్స్ చాలా అంటే చాలా బాగుందండి. ఈ కుర్తీ కూడా మనకి ఓన్లీ 175 రూపీస్ అండి. ఇదైతే మనకి ప్యూర్ కాటన్ అండి. గ్రే అండ్ బ్లాక్ కలర్ కాంబినేషన్ లో స్ట్రైట్ కట్ కుర్తీ చాలా బాగుందండి. రెడ్ అండ్ బ్లాక్ అండ్ బ్లూ కలర్ కాంబినేషన్ లో విత్ ఫుల్ హ్యాండ్స్ చాలా అంటే చాలా బాగుందండి కుర్తీ. ఈ కుర్తీ అయితే మనకి అంబ్రెల్లా ప్యాటర్న్ అండి. ఫుల్ హ్యాండ్స్ ఈ కుర్తీ అసలు మనకి 175 కి ఎవరు ఇవ్వరండి. ఓన్లీ ఫర్ అవర్ సబ్స్క్రైబర్స్ మేము ఇస్తున్నామండి 175 రూపీస్ ఓన్లీ. లాస్ట్ అండ్ ఫైనల్ కలెక్షన్ అండి, పింక్ కలర్ కుర్తీ విత్ ఫుల్ హ్యాండ్స్ అండి. ఎవరికన్నా మీకు ట్రాకింగ్స్ లో కానీ కొరియర్స్ లో కానీ ఇష్యూస్ ఉంటే మీరు వెంటనే కాల్ చేయండి. మేము ఎవ్రీ కాల్ కి రెస్పాన్స్ అన్నది ఇస్తాము. మీరు వెంటనే మాకు కాల్ చేయండి, లేకపోతే వాట్సాప్ లో వాయిస్ నోట్ పెట్టండి. మీ అందరి సపోర్ట్ వల్లనే మేము ఫ్రెండ్స్ మా ఛానల్స్ ని సబ్స్క్రైబ్ చేయండి, వాచ్ చేయండి, కామెంట్ చేయండి. మీకు ఏమైనా ఇష్యూస్ ఉన్నా గానీ మీరు మాకు వెంటనే కాల్ చేయండి. మేము ఆల్వేస్ మీకోసం వెయిట్ చేస్తూ ఉంటాము. మీ సాటిస్ఫాక్షన్ మాకు ఇంపార్టెంట్. థ్యాంక్ యూ సో మచ్ అండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్.